반려견의 그런 소음이 걱정이 돼서 신경이 많이 쓰일 텐데 어떻게 하는 편이 좋을까요? 가장 인테리어에서 풀 수 있는 방법 중에 좋은 것 중에 하나는 이제 방음 공사가 되겠죠. 방음 공사는 정말 표준대로 공사를 하면 금액이 많이 들어가는 공법 중 하나예요. 그리고 금액뿐만 아니라 면적을 차지하는 자재량도 상당해서 안 그래도 이제 적은 평수가 더 적어질 수 있는 그런 단점이 있습니다. 그럼 방음 공사를 할 수 없다면 소리를 잡을 수 있는 방법에는 어떤 것이 있을까요? 바로 벽체 속에 그라스 울이라고 하는 이제 유리 섬유제를 넣는 거예요. 이 유리 섬유제는 가격이 얼마 하지 않습니다. 그래서 공사를 진행할 때 정말 필요한 벽체 속에다가 이제 그라스 울을 넣어서 타음에 대한 역할을 해주는 그런 기능을 해주는 것이 중요하다고 볼 수 있어요. 이 정도만 해놔도 소리에 대한 문제를 줄일 수만 있다면 참 괜찮은 방법이 될 수 있겠죠.